물질적인 가난보다 무서운 것이 무엇인지 아십니까? 바로 언어의 가난입니다. 우리가 무심코 내뱉는 말에는 힘이 있습니다. 표현이 가난하면 관계가 얕아지고, 말이 거칠어지면 생각 또한 덩달아 거칠어지죠. 언어의 폭이 좁은 사람은 그가 보는 세계 또한 좁을 수밖에 없습니다. 풍부한 어휘를 익히고 말을 다듬으십시오. 말을 다듬는 것은 단순히 기술을 배우는 게 아니라 당신의 삶을 정성스럽게 다듬는 과정입니다. 언어를 읽는 순간 당신이라는 존재도 희미해집니다. 이렇게 언어의 품격을 높여 내면의 깊이를 만들어가는 지혜가 바로 당신의 호연지기입니다. 오늘 이야기가 사람을 보는 눈에 날카로운 통찰을 주었다면 구독과 좋아요로 더 깊은 지혜를 함께 나눠주세요.